ఓం ఐశ్వర్యప్రదాయిన్యై నమః. ఓం శాంతాయ నమః. ఓం ఉన్నతస్థానాయ నమః. ఓం మందారకామిన్యై నమః. ఓం కమలాకారాయ నమః. ఓం వేదాంత జ్ఞానరూపిణ్యై నమః. ఓం సర్వసంపత్తిరూపిణ్యై నమః. ఓం కోటి సూర్య సమప్రభాయ నమః. ఓం పూజఫలదాయిన్యై నమః. ఓం కమలాసనాది సర్వదేవతాయ నమః. ఓం వైకుంఠవాసిన్యై నమః. ఓం అభయదాయిన్యై నమః. ఓం ద్రాక్షఫలప్రియాయ నమః. ఓం నృత్యగీతప్రియాయ నమః. ఓం క్షీరసాగరోద్భవాయ నమః. ఓం ఆకాశరాజపుత్రికాయ నమః. ఓం సువర్ణహస్తారిణ్యై నమః. ఓం కామరూపిణ్యై నమః. ఓం కరుటకటాక్షధారిణ్యై నమః. ఓం రమ్యుతాభూజనాయ నమః. ఓం భూలోక స్వర్గ సుఖదాయిన్యై నమః. ఓం అష్టదిక్పాలకాధిపత్యై నమః. ఓం మన్మథోపసంహార్యై నమః. ఓం కమలాబ్ధిభాగనాయ నమః. ఓం స్వల్పపరాధామ నమః. పరదాక్షి నమః. ఓం స్కట్కోత్కీర్తివాసుదాయ నమః. ఓం నారదాయ ముష్టే నమః. ఓం ఆదిశంకర పూజితాయ నమః. ఓం